大喜讀唐詩。厝博古山下，作者王渊。客路青山月，行舟绿水前。潮平兩岸闊，風情一帆懸。海日升残夜，江春入舊年。鄉思何處達？歸雁洛陽邊。簡介：這首詩會當受到當時的宰相張說表掛在中帝政事堂，伊非凡的造就就可想而知咯。由首聯的對偶客路，挑明呢伊身在異鄉的旅途，青山外也點出博古山下的詩題。行舟，行舟對坐船，毋是騎馬；客路對行舟，青山對綠水，確實是足配。第二聯呢，將詩仔來扭開，鋪平濃情，凸顯江南水鄉美麗風光，佮巫山菊水截然不同。所以呢，這字情，這字情呢，用了確實是像點石成金之妙。第三聯，受後人所來讚賞，描述千古的佳句。當殘夜猶未全部來消失的時陣，一輪的紅日已經按水面慢慢來浮升。當舊時年猶未徹底來流逝的時陣，江上已經微微來展露春意咯。日升殘夜對春入舊年，對得好，對得妙，而且意味深遠。突然呢，會感覺講光陰絕不可待，更加令身在客路的遊子頓生思鄉之情。最後呢，閣來小顏足傳書的典故，傾訴思鄉的情懷，並且呢，閣來佮頭一句的客路前後互動呼應，文情並無完整一致，聲韻和諧，文藻俊逸，景理造句，字字細挑，句句精選，達到意短義長，寫景景水，寫情情深，真不愧是一首描述古今的名篇，值得咱大家多多來朗讀暗念。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。